రెయిన్బో అనిపిస్తుంది. రెయిన్బో mahithapuram వాటర్ఫాల్ ఉంది కదా, ఈ వాటర్ఫాల్ కంటే ఇంకా పైన ఇంకా చాలా అద్భుతంగా ఉంది. సో వీడియోని మాత్రం పూర్తిగా చూడండి. ఇంత కష్టపడ్డాను. ఒక్క లైక్ కొట్టండి, ఒక లైక్, కామెంట్, షేర్ చేయండి. మీ ఫ్రెండ్స్కి వాళ్ళు కూడా వెళ్ళాలనుకుంటారు కాబట్టి వీడియోని షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. హైదరాబాద్, వరంగల్, నిజామాబాద్, కరీంనగర్ నుండి వచ్చే వాళ్ళు ఉంటే మాత్రం ఏటూరు నగరం ఫారెస్ట్ అక్కడి అందాలు చూస్తే ఆగి ఫోటో తీసుకొనిదే బండి కదలదంటే నమ్మండి, అంత అందంగా ఉంటుంది ఏటూరు నగరం ఫారెస్ట్. ఏటూరు నగరం నుండి జగన్నాథపురం విలేజ్ రాకముందే మనకి గోదావరి బ్రిడ్జ్ క్రాసింగ్ రోడ్డు నుండి వెంకటాపురం వెళ్ళే దారిలో మురుమురు అనే గ్రామం ఉంటుంది. అక్కడికి చేరుకోవాలి. ఆ విలేజ్ నుండి కొద్దిగా ముందుకు వస్తే చిన్న మహితాపురం అనే విలేజ్ వస్తుంది. అక్కడి నుండి ఫస్ట్ లిఫ్ట్, మళ్ళీ అక్కడ నుండి మనం బొల్లారం అనే విలేజ్కి వెళ్తాము. చూద్దాం రండి ఒకసారి ఎట్లుందో. వీళ్ళు పక్కనే లెఫ్ట్ సైడ్లో రైటా, మళ్ళీ ఇక్కడ రైట్కి వెళ్ళాలి. బొల్లారం నుండి ఎన్ని కిలోమీటర్లు ఉంటుంది మహితాపురం వాటర్ఫాల్కి? 2 కిలోమీటర్స్ వస్తుందా? అచ్చా, ఓకే, థ్యాంక్ యూ అండి. బొల్లారం నుండి మహితాపురం వాటర్ఫాల్ ఎంత దూరమో అడగండి ఒకసారి. బ్రిడ్జ్ కనబడుతుంది, ఒకటి చిన్న బ్రిడ్జ్. ఆ బ్రిడ్జ్కి వెళ్ళి పట్టుకొని పోవాలి. ఇంకో వాళ్ళు ఎవరికో అడ్రస్ చెప్తే వాళ్ళు దాటి వెళ్ళిపోయారంట. జాగ్రత్తగా కొద్దిగా 1 మినిట్ 2 మినిట్స్ లేట్ అయినా పర్లేదు కానీ అడిగి తెలుసుకొని వెళ్ళండి. ఒక బొల్లారం అనే గ్రామం అని బోర్డు వస్తుంది, దాన్ని పట్టుకొని మళ్ళీ లెఫ్ట్ సైడ్కి వెళ్ళాలి. ఇది బొల్లారం గ్రామం ఇది. సో బొల్లారం నుండి మనం ఇంకో 2 కిలోమీటర్స్ తర్వాత వాటర్ఫాల్. డైరెక్ట్గా ఈ రూట్ వచ్చేసి వాటర్ఫాల్కే రూట్ ఇది. దీంట్లో ట్రెక్కింగ్ లాంటివి ఎలాంటివి అయితే లేవు, ఎందుకంటే బాగా వర్షాలు పడ్డాయి అనుకో బండి పోదు, ఏది పోదు. సో మీరు జాగ్రత్తగా వర్షం పడిన రోజు రండి. అబ్బో మెల్లగా కానీ కొద్దిగా పర్ఫెక్ట్గా నడపరావాలి ఫస్ట్ బైక్. ఇది చాలా బాగుంటుందని విన్నా నేను. మీకు ఎలాంటి ట్రెక్కింగ్ ఉండదు ఇక్కడ. జస్ట్ ఒక 1/2 కిలోమీటర్ కంటే ఇంకా తక్కువనే ఉంటుంది. మ్యాక్సిమం ఒక 250 మీటర్స్ 300 మీటర్స్ కంటే ఎక్కువ దూరం ఉండదు నడవడానికి. మ్యాక్సిమం బైక్ మీద వస్తే మీకు 250 మీటర్స్ వరకు నడవచ్చు. కానీ కార్లో వస్తే మాత్రం ఒక 1 కిలోమీటర్ నడవాలి. అది కార్ వస్తుంది, ఇక్కడ దాకా రాదు. కాకపోతే అక్కడ ఒక గేట్ ఉంది, ఆ గేట్ వరకు వస్తుంది.
superhero. Can I be your superhero? Superhero. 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 Can I be your superhero? ఎట్లుంది బాగుంది ఎంజాయ్ చేస్తున్నావా ఎంజాయ్ చేయాలి ఇక్కడ రెయిన్బో అనిపిస్తుంది రెయిన్బో జలకన్య చూడండి ఎట్లుందో వాటర్ఫాల్ అయితే సూపర్ ఉంది. ఆ వాటర్ చూడండి, వాటర్ కూడా తేటగా ఉన్నాయి. అందరూ ఎంత చిల్ అవుతున్నారు రోడ్ ఒకసారి. చాలామంది చిల్ అవుతున్నారు. వీకెండ్లో ఒక మంచి స్పాట్ ఇది. చాలామంది వచ్చి ఇవాళ. ఈ చిన్న అబ్బాయి కూడా వచ్చాడు. చూడండి ఎంత అద్భుతంగా ఉందో. వీకెండ్లో మండే నుండి సాటర్డే వరకు స్ట్రెస్ అయ్యి తర్వాత సండే ఒక్కరోజు వచ్చి ఈ వాటర్ఫాల్ చూసుకున్నా కూడా స్ట్రెస్ అంతా పోద్ది. అంటే అంత అద్భుతంగా ఉంది వాటర్ఫాల్. చూస్తేనే మీకు అర్థమవుతుంది ఎట్లుందో. అందరూ వచ్చి చిల్ అవుతున్నారు. ఇక్కడ చాలామంది వస్తున్నారు. అక్కడ పైన ఒక టెంపుల్ ఉంది. ఆ టెంపుల్ మాత్రం పక్కా విజిట్ చేయండి. మనం వాటర్ఫాల్ దగ్గర వచ్చినాం కానీ ఈ వాటర్ఫాల్ టాప్ వ్యూ అంటే పైన వ్యూ చూడాలంటే వస్తుంది నాకైతే. పైన టాప్ వ్యూ చూడాలనుకుంటే మాత్రం వాటర్ఫాల్ పక్కనే కొండ ఉంటుంది. ఆ కొండ ఎక్కి రావాలి. అది ఎక్కి రావాలంటే చాలా కష్టం. మొత్తం స్టెప్ బై స్టెప్ పైకే ఉంటుంది. ఇట్లా వాటర్ఫాల్స్ mahithapuram చాలా పాత నుంచి కింద నుంచి రావాలి. అక్కడ నుంచి వచ్చాక ఇక్కడ mahithapuram వాటర్ఫాల్ పక్కనే ఒక 2 కిలోమీటర్ల దూరంలో ఇంకొక వాటర్ఫాల్ ఉంది. చాలా అంటే చాలా అద్భుతంగా ఉంది. ఇప్పటివరకు ఆ వాటర్ఫాల్కి ఎవ్వరు వెళ్ళలేదు. ఆ వాటర్ఫాల్ పేరు కూడా ఎవరికి తెలియదు. ఆ వాటర్ఫాల్ మాత్రం వేరే లెవెల్ ఉంది. నేమ్ ఏంటి, ఫుల్ డీటెయిల్స్ ఏంటి నెక్స్ట్ వీడియోలో కవర్ చేస్తాను. ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి, బెల్ బటన్ ఆన్లో పెట్టుకోండి. ముందుగా మీరే చూడండి వీడియో. ఈ వాటర్ఫాల్ అయితే నాకు చాలా మస్తు అనిపించింది. సో నాకు ఫస్ట్ ఈ ఫ్రెండ్ దారి చెప్పిండు. తర్వాత వాళ్ళు నాకు వచ్చి సెకండ్ ఇప్పుడు mahithapuram వాటర్ఫాల్ ఉంది కదా, ఈ వాటర్ఫాల్ కంటే ఇంకా పైన ఇంకా చాలా అద్భుతంగా ఉంది.
సో ఆ వాటర్ ఫాల్కి ఇప్పటివరకు ఎవరు పోలేదు. సో కొద్దిగా వాళ్ళు ఉండి వస్తారా భయ్యా వెళ్దాం పైన బాగుంటుంది ఇంకా వ్యూ అంటే వాళ్ళతో పాటు నేను వెళ్ళాను. సూపర్ అనిపించింది. ఇది చిన్నది అనిపించింది నాకైతే. అక్కడ చూస్తే వ్యూ వచ్చేసి ఏకదం ఉంది, వేరే లెవెల్ అని చెప్పొచ్చు. వాళ్ళకి థ్యాంక్ యూ భయ్యా చూపెట్టినందుకు. వీడియో పూర్తిగా చూడండి. వాళ్ళ నెంబర్ మీకు కింద డిస్క్రిప్షన్లో పెడతాను, వాళ్ళకి కాల్ చేయండి. మీకు కనుక ట్రెక్కింగ్ చేయాలనుకుంటే మాత్రం ఈ వాటర్ఫాల్కి వచ్చి హాఫ్ అన్ అవర్ ఉండండి, తక్కువ సేపు మాత్రం ఇక్కడ ఉండండి. ఎందుకంటే పైకి వెళ్ళాలంటే కొద్దిగా ట్రెక్కింగ్ చేయాలి, చాలా కష్టమవుతుంది, మీరు చేయలేరు. మేమైతే చాలా కష్టపడ్డాం. సో పైకి పోయినాక మాత్రం మొత్తం మా కష్టం లేదు ఏది లేదు. ఆ చూడడంతో సూపర్ అనిపించింది. అన్నీ పోయినాయి. కిందికి దిగుతుంటే మాత్రం ఎలాంటి రిస్కీ లేదు. చిన్న కొద్దిగా చూసుకుంటూ జాగ్రత్తగా కిందికి రావాలి. త్వరలో మళ్ళీ మీ ముందుకు వస్తాను. వీడియోని మాత్రం పూర్తిగా చూడండి. ఇంత కష్టపడ్డాను. ఒక్క లైక్ కొట్టండి, ఒక లైక్, కామెంట్, షేర్ చేయండి. మీ ఫ్రెండ్స్కి వాళ్ళు కూడా వెళ్ళాలనుకుంటారు కాబట్టి వీడియోని షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్, టాటా, సీ యూ. ట్రెక్కింగ్ అయితే మస్తుంది. ఇది వంటకు రావడానికి కానీ, వెకేషన్స్కి, పిక్నిక్కి, పార్టీస్కి వేసుకోవడానికి, మంచిగా తాగడానికి, తినడానికి మాత్రం రావచ్చు. మంచిగా ఎంజాయ్ చేయొచ్చు. సూపర్ ఉంది స్పాట్ అయితే ఇది.